คุณที่ยังฮักกัน ขอบคุณที่ยังบ่ลืมในสัญญา ขอบคุณที่ยังรักษาหัวใจของอ้าย โอ้ โอ้ สวัสดีครับ ตนและมันเอาเป็นแฟนกัน แต่อ้ายนั้นก็ทันได้มีหยังเลย ผ่านฮ้อนผ่านหนาวกับเรื่องราวที่คุ้นเคย จนมาฮอดมื้อลงเอยได้แต่งงานกัน ถึงบ่มีเงินทองของหมั้นเป็นแสนเป็นล้าน ถึงบ่ได้จัดงานโต๊ะจีนใหญ่โต บ่ได้ใส่ชุดโก้หรูหรา นั่นบ่สำคัญ ถ้าเฮาฮักกันดอกหัวใจ ขอฟ้าดินเป็นพยานคู่ครองสองเฮา ขอผู้เฒ่าขอแม่ผูกแขนป้อนไข่ สู่ขวัญรับเจ้ากับอ้าย สองคนงานแต่งคนจน มีแต่ฮอยยิ้มปนน้ำตา สบายดีบ่ ก็ดนและนอนที่เฮาเป็นแฟนกัน แต่อ้ายนั้นก็ทันได้มีหยังเลย ผ่านฮ้อนผ่านหนาวกับเรื่องราวที่คุ้นเคย จนมาฮอดมื้อลงเอยได้แต่งงานกัน ถึงบ่มีเงินทองของหมั้นเป็นแสนเป็นล้าน ถึงบ่ได้จัดงานโต๊ะจีนใหญ่โต บ่ได้ใส่ชุดโก้หรูหรา นั่นบ่สำคัญ เท่าเฮาฮักกันดอกหัวใจ ขอฟ้าดินเป็นพยานคู่ครองสองเฮา ขอผู้เฒ่าขอแม่ผูกแขนป้อนไข่ สู่ขวัญรับเจ้ากับอ้าย สองคนงานแต่งคนจน ก็มีแต่ฮอยยิ้มปนน้ำตา งานแต่งคนจน มีแต่ฮอยยิ้มปนน้ำตา เดี๋ยวไปจับทางคุณต่อ เดี๋ยวจะโทรมาอีก ขอบคุณครับ ขออนุญาตรับมาลัยซะก่อน ขอบคุณรางวัลที่ให้มอบให้นำ ขอบคุณครับ ขอบคุณหลายๆ ครับ 10 นิ้วผมมนต์แคน แก่นคูน ขอกราบสวัสดีงามๆ ครับ คุณพ่อคุณแม่ และก็ผู้มีเกียรติทุกผู้ทุกคนทุกท่านครับ เป็นคอนเสิร์ตพิเศษครับ มาพ้อกันต้อนรับลมหนาวพร้อมนะครับ ขอให้มีความสุขได้หลายนะครับ โดนหลายเดือนหลายปีที่มายาม ทั้งคุณทาซะก่อนเด้อ ทักทายกันไปนำครับ เอามาฝากตอนกันเป็นงานเพลงแรก งานแต่งคนจนครับ เป็นกำลังใจให้หัวใจทุกคู่ครับ ที่มีความตั้งใจและหมั้นหมายกันไว้ ขอให้ฮอดมื้อสำคัญของหัวใจไวๆ ขอบคุณครับ ผู้สาวลาวใต้ ได้ฟังแน่นอนครับ ทยอยฟังเนาะ ขอบคุณครับ มาทางพี้นำ ยื้อมาครับ ยื้อมา จีบบ่ถึงเอารอบใหม่ หอบใจโซโซ มาวัดตะโก กราบหลวงพ่อรวย การเงินมันติด ชีวิตมันป่วย ตัวช่วยไม่มีเลยพ่อ ลูกเป็นคนจน ขาดคนจริงใจ ความหมายไม่พอ น นับวันยิ่งจนแท้หนอ ขอพรหลวงพ่อช่วยที ขอบคุณครับ อำเภอภาชี อยุธยา มุ่งมาด้วยใจ พระอาจารย์แก้ว หลวงพ่อองค์ใหม่ สานต่องานเต็มที่ อยู่ก็ร่มเย็น เบิ่งก็งามตามหาเจดีย์ เป็นศูนย์รวมใจภาชี เป็นบุญที่ลูกได้มา ตั้งนะโมสามจบ ต่อด้วยคาถาบูชาหลวงพ่อ นิมนต์เหรียญจันทน์จนขึ้นคอ สวมเลสพันล้านที่ข้อมือขวา ปัดเป่าความจน วอนพ่อช่วยดล ให้คนเมตตา ให้ลูกได้รวยกับเขาบ้างนะ ให้สมคำว่า ศิษย์หลวงพ่อรวย ขอบคุณหลายๆ ครับ ขอบใจโซโซ ให้วัดตะโกแผ่บุญบันดาล สิ่งที่เคยติด แค่คิดให้ผ่าน ทุกฝันวอนพ่อให้ช่วย บาปที่ใครทำ เจ็บที่เคยโดน ให้พ้นความซวย ฐานะที่ยังล้มป่วย พ่อรวยโปรดช่วยชี้ทาง สัพพุทธชิตา ยสัจจานิ เกรสา พระพุทธชิตา สัพพโส คุณวิภา นรุตตโม มหาลาภัง สัพพสิทธิ ภวันตุเม สาธุ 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 ขอให้ร่ำขอให้รวยครับ ขอบคุณหลายๆ ขออนุญาตฝากไว้ซะก่อนครับ ฮ้องซอยมนต์แคนครับ จะได้รวยกันไวๆ ครับ เตรียมตัวมา ตั้งนะโมสามจบ ต่อด้วยคาถาบูชาหลวงพ่อ นิมนต์เหรียญจันทน์จนขึ้นคอ สวมเลสพันล้านที่ข้อมือขวา ปัดเป่าความจน วอนพ่อช่วยดล ให้คนเมตตา ให้ลูกได้รวยกับเขาบ้างนะ ให้สมคำว่า ศิษย์หลวงพ่อรวย ฝากใจโซโซ ให้วัดตะโกแผ่บุญบันดาล สิ่งที่เคยติด แค่คิดให้ผ่าน ทุกฝันวอนพ่อให้ช่วย บาปที่ใครทำ เจ็บที่เคยโดน ให้พ้นความซวย ฐานะที่ยังล้มป่วย พ่อรวยโปรดช่วยนำพา ขอบารมีหลวงพ่อรวยครับ และสิ่งศักดิ์สิทธิ์ที่พี่น้องเคารพนับถือ ดลบันดาลให้สมความตั้งใจครับ ร่ำรวย ร่ำรวย ร่ำรวยครับ ขอบคุณหลายๆ ครับ งานเบิกฟ้าสำโรงนะครับ พี่น้องทางอำเภอสำโรง และกับผู้มีเกียรติทุกท่าน พี่น้อง โดยเฉพาะพี่น้องทางอุบลราชธานีครับ มื้อนี้กราบขอบพระคุณหลายๆ ที่ให้มนต์แคนมาเยี่ยมยาม มาร่วมงานนำพร้อม ขอบพระคุณท่านนายอำเภอสำโรงครับ ท่านผู้กำกับอำเภอสำโรงพร้อมนะครับ ห้างหุ้นส่วนยุพาวัน ร้านโสวรรณธาพานิช โสวรรณธาพานิช ขออภัยหลายๆ ผมอ่านผิด กราบขออภัยครับ พี่โทนด้วยครับ ผู้ประสานงานครับ พี่น้องแฟนเพลงทุกท่านครับ โดนๆ ได้มายามกัน อยากฟังเพลงใด เตรียมไว้ในใจครับ เขียนจดหมายหน่อยมาบอกกันได้ มักผู้สาวคู่ ขอพรหลวงพ่อแล้ว ขอให้สมความตั้งใจครับ โดยเฉพาะตั้งใจไปรวยครับ โอ้ย น้อ ย้อนความจนมาบีบเค้น มาบีบเค้น ที่เฮากระเด็นจากบ้านนา คิดฮอดส่ำใดก็ตัดใจลา ขอไปรวยเอาดาบหน้า จึงกลับมาล้างแค้นความจน บ้านเฮามีแต่นาปลูกข้าว แต่บ่มีนาปลูกเงิน บ้านเพิ่นมีหม่องให้หาเงิน แต่ก็ต้องเดินทางไกล ไปเอาตีนสิ้นอีแม่ มาทำตะกรุดคู่กาย จุดเริ่มคือจากบ้านไป จุดหมายคือได้กลับมา บ่ฮู้ดอกว่า บนเส้นทางข้างหน้า มันสิต้องเจอสิ่งใด โซ่ตาย ถ้าเอาดีบ่ได้ ก็ให้มันได้ฮู้ว่า สิบ่หายใจถิ่มซื่อๆ ลงมาสู่เบิ่งก่อนนา สิเป็นหรือตายบ่ว่า ให้วาสนาพาเป็น สิบ่ไปตายเอาดาบหน้า ให้สิไปรวยเอาดาบหน้า บอกหัวซา บอกหัวซาก็กล้าแน่ ให้สิไปรวยเอาดาบหน้า สิบ่ไปตายเอาดาบหน้า บอกท้องนาก็สิกลับมาเด้อท่าแน่ ถ้าก่อนเด้ออีพ่อ รอก่อนเด้ออีแม่ บ่ดนดอกนา บ่ดนดอกเด้อ ไปหาเงินก่อนเด้อ ยาวไป ยาวไป ยาววัน ยาวไป ยาวไป ยาววัน ยาวไป ยาวไป อย่าจม กฎมีข้อเดียว อย่าแพ้ บ่ไปตายเอาดาบหน้า ข้อยสิไปรวยเอาดาบหน้า บอกหัวซา บอกหัวซาก็กล้าแน่ ข้อยสิไปรวยเอาดาบหน้า สิบ่ไปตายเอาดาบหน้า บอกท้องนาข้อยสิกลับมาเด้อท่าแน่ ถ้าก่อนเด้ออีพ่อ รอก่อนเด้ออีแม่ บ่ดนดอกนา ข้อยสิไปรวยเอาดาบหน้า บอกหัวซา บอกหัวซาก็กล้าแน่ ข้อยสิไปรวยเอาดาบหน้า สิบ่ไปตายเอาดาบหน้า บอกท้องนาข้อยสิกลับมาเด้อท่าแน่ ถ้าก่อนเด้ออีพ่อ รอก่อนเด้ออีแม่ บ่ดนดอกนา สิกลับมาล้างความจน ขอบคุณครับ งานเพลงใหม่ของมนต์แคนครับ โดยความตั้งใจครับ และก็ให้กำลังใจคนที่ตั้งใจครับ ขอให้รวยสมใจครับ บ่เป็นหยังครับ จีบบ่ถึงเอารอบใหม่ มาฟ้อนนำกันงามๆ กันต่อครับ ยังฮักคือเก่าบ่ ขอบคุณครับ โอ้ยน้อ เสียงผู้สาวสำโรงเลยครับ ผู้สาวอุบลราชธานีขอเสียงหน่อยครับ เสียงแม่เฒ่ามนต์แคนหน่อยครับ เสียงดังกว่าหลานอีก ขอบคุณครับ แล้วบ่ต้องอายดอกเด้อหล่า สารภาพมาซา สิลดโทษให้ครึ่งหนึ่ง ให้ครึ่งหนึ่ง แล้วบอกซาเด้อว่าคิดถึง ยอมรับซาว่าฮักอ้าย อย่าเก็บไว้ แม่นผู้เดียวเด้อละนาง เด้อนางเด้อ เด้อนางน้อง ขอบคุณครับ ยอมรับซา สารภาพโลด ขอบคุณครับ โยเจอกัน ความเป็นจริงนั้นคือสิ่งไม่ตาย เรื่องของใจใครกันห้ามกันละน้อง รักก็บอก คิดถึงก็บอก อ้ายเห็นบ่ ต้องอยู่และรักเจ้าละน้อง เฝ้าติดต่อให้ใจตรงกัน ความสำคัญ คบกันก็มาเนิ่นนาน ห่างไกลกัน ทุกวันน่ะส่งไลน์ไปหา คอยถามไถ่ กินข้าวแล้วไป คือใจสั่งมา มีใจก็บอกอ้ายมาซะ พูดคำว่า รักมาตรงตรง ป้อนงามๆ ครับ ป้อนให้เบิ่งแหน่ ผู้สาวอุบล ส่งใจไว้ให้เธอมาใจดนแล้วกูบ่ปลง ใจไว้ให้เธอมาใจเธอดนแล้วกูบ่เป่า แค่รอคำว่าฮักจากเจ้าให้เธอเอาแน่นาง ฮักอ้ายบ้างบอกแน่เด้อสาวเป็นแฟนกันเด้อ เข้ากันแม่นใจเธอพร้อม ยอมรับซาว่าฮักอ้าย สารภาพหัวใจ อย่ามัวแต่เก็บอาการ ใจคนลุ้นมันลุ้นอยู่ทุกวัน อยากได้ยินว่ารักกัน ว่าสร้างทางบ้านร่วมกันสองเฮา เว้าซาน้องว่าฮักอ้าย อยากให้ซาโดนหลาย มันคือใจเข้าข้างเจ้าของ ทั้งหัวใจ อ้ายบ่มีไผเพื่อสำรอง ผู้เดียวแข็งแข็งคือน้อง คนเดียวนั้นแข็งแข็งคือน้อง รอเจ้ารับรอง ให้คำยืนยัน ฮักกันบอกกันเด้อล่ะ ฮักกันนั้นบอกกันเด้อล่ะ วันตาเธอพร้อมเราไป เว้าค่อยๆ ข้างหูก็ได้ เด้อล่ะพี่สิรอ บอกซะน้อง บอกอ้ายซะน้อง เว้าซะน้อง เว้ากับอ้ายซะน้อง หัวใจมันรอ แต่คำนั้น โอ้ย ขอบคุณครับ บ่ทันรอบนี้ รอบใหม่ เมื่อพบทางตันอย่าดันทุรังเลยนะ ย้อนมาเคียงข้าง มีคนที่คอยหวังดี หัวใจพี่คอยติดตามเจ้าทุกนาที รู้ข่าวคนดีพี่เน่ก็เป็นทุกข์ใจ ผู้ชายคนนั้นปันใจจากไปแน่นอน ถึงเธออ้อนวอนเขาคงไม่ย้อนคืนได้ เส้นทางรักเจ้ากับเขาคงไปไม่ไกล ได้โปรดทำใจอย่าไปฝืนเกณฑ์ชะตา เดี๋ยวงามๆ ผมยังได้ซ้ำเก่านั่นล่ะ เห็นทีท่าว่าเธอกับเขาสิมีเขาเป็นต่าง เห็นทีท่าว่าเธอกับเขาสิมีเขาเป็นต่าง กำลังเป็นคู่ห่างหันข้างใส่กันเขา ผู้นั้นมีไม่ใช่สอง ตกเป็นรองแน่นอนคือเจ้า ตกเป็นเป้าเขาเหยียบเขาย่ำ คนคือนำเป็นอ้ายเอาใจตั้งท่ารอ พี่นี้ยังรอถึงเธอจะเคยทำลาย ทิ้งรอยเท้าให้กลางใจก่อนไปลับลา ยอมรับว่าเคยโกรธเคืองและแค้นกันดา เพราะเจ้าจากลาด้วยการย่ำยีหัวใจ แต่พอเห็นเธอนั้นโดนเขาหลอก ค ความชอบความชอบก็เปลี่ยนเป็นความห่วงใย เห็นเธอขื่นขมความแค้นละลายลงไป เห็นเธอโชคร้ายไม่คิดทำลายซ้ำหน้า ยังเหลือบ้างแต่ความสงสาร ยามเห็นเจ้าเสียท่า ยังเหลือบ้างแต่ความสงสาร ยามเห็นเจ้าเสียท่า ภาวนาสู่มื้อบ่ถือแก่นเก่าลัง มีแต่ตั้งใจห่วงคนดี ปัญหามีคิดหาทางแก้ เขาทำแย่สิขอเป็นคนซ่อย ถึงไม่ห้อยดังเปิ้นอาสาล้างส่วงหา เมื่อเขาทำลายอย่ามัวเสียใจเลยนาง ย้อนมาเคียงข้าง มีคนที่คอยรับคืน เมื่อเขาให้เป็นสำรองวอนน้องอย่าฝืน พี่เตรียมใจยืนรอคอยน้องคืนอ้อมใจ เตรียมใจนะซ่อยหาทางแก้ เตรียมใจซ่อยหาทางแก้ เตรียมผ้าแพรมาเช็ดแก้มยามหม่น ของคนจนมาเตรียมต้อนรับน้อง เตรียมห้องเช็ดน้ำตาเสียเวลากับเขามา มาปลูกรักของเราต้นใหม่ พี่เตรียมหัวใจอภัยน้องเอ๋ย ขอบคุณช่อดอกไม้งามๆ ครับ แต่ผมรู้สึกว่าคุ้นๆ อยู่ เด็ดมาหมาดๆ เดี๋ยวกันต่อครับ ขออนุญาตฝากเสื่องไว้ซะก่อนครับ ร่องรอยเล็บมือน้องนาง ยังฝังอยู่บนต้นแขน เป็นดังรอยจารึก น้ำหมึกก็คือเล็บแบนๆ จากคนที่เคยเป็นแฟน หยิกต้นแขนไว้แทนหัวใจ ปากรอยแล้วเธอก็ลา สัญญาว่าจะไม่ไปไกล สักวันจะย้อนมาร่วมใจ ที่รอหายก็ไปไม่มา ขอบคุณครับ เตรียมใจถ่าละเมอหาละลอย เตรียมใจถ่าละเมอหาละลอย หัวใจลอยซ้ำแต่ฮอยเล็บจันยามแลงอโศกขึ้นนำ ฮอยเล็บจ้ำตำอยู่ในใจ ฮอยเล็บจ้ำตำอยู่ในใจ สายตะวันยังได้แค่คิดได้หลายด้าน ให้คิดถึงวันเหตุการณ์วันนั้นยังจำ ดมแก้มงามน้องยังทำเป็นท่างอน จะคิดต้นแขนตอบแทนเพราะการสั่งสอน สองแก้มเจ้าแดงสองตาก็ทำเป็นงอน พี่ยังคอยอ้อนวอนร้องขอความเห็นใจ พอเจ้าหายโกรธก็ยังขอดูแล ตำแหน่งรอยเล็บเจ็บเสียจนเลือดไหล ที่บอกที่ทำก็เพราะรักเกินห้ามใจ จะทำเก่งอายแล้วเอาผ้าพันแผลซึม ขอบคุณครับ ใจมันลืมบ่ได้ลืมได้ง่าย ใจมันลืมบ่ได้ลืมได้ง่าย เดิมที่ไหนจะทาไอ้บ่ลืมได้ แต่ซึมซึมอยู่คนเดียวได้ แต่ซึมซึมอยู่คนเดียว หัวใจเอาต้องการจะว่านะลืมอา เจ้าจากพี่ไปเหลือไว้แค่รอยเล็บมือ เท่านี้นะเรอ ที่เธอว่าแทนหัวใจ ไปอยู่ไกลตาของหาหนุ่มชายคนใหม่ แผลเป็นกลางใจฝากไว้ชายหลายคน รอยเล็บที่เจ้าจารึกในความรู้สึกที่ยังสับสน อยากให้เจ้ากลับมาฟิก เอาอีกทีบ่ ซ้ำรอยอีกคน จะได้รู้จริงใจคน ทุกวันที่ทนอยู่กับรอยแผลเป็น มันเห็นเป็นฮอยขาวแจ้ง มันเห็นเราเป็นฮอยขาวแจ้ง แสลงใจเต้นจริงๆ ที่เธอไม่รักเธอหัวใจ เป็นแมวที่วางใจ จะไม่ได้หัวใจที่ปวดให้ คนตัวนั้นหวนถึงวันเก่า ฮอยหยุ่มเบาๆ กลางใจอ้ายเอ้ย ขอบคุณครับ ยาวๆ กันสักก่อนครับ เดี๋ยวจะลงไปจับกันใหม่ เข็มนาฬิกาบอกเวลาชั่วโมงนาที หัวใจรักพี่บอกเดือนปีที่คอยพบเธอ ใจพี่สั่นถ้านานๆ ไม่ได้มาเจอ คิดถึงเสมอ อยากมาเจอแทบทุกนาที แสนทรมานหากนานวันไม่ได้มาเห็น เบิ่งจันทร์เพ็ญที่ล่องลอยเด่นกลางฟ้าราตรี ก็ยิ่งคิดถึงนางแก้มบางๆ ฝังในใจพี่ รังเกียจหรือเปล่าคนดี รำคาญมากไหมคนดี หากแม้นพี่เฝ้าเที่ยวมา มาเห็นหน้าเจ้าอย่าเบะปากส่ง จุดประสงค์จากอ้ายขอเพียงได้พบหน้า 9 สิห่างหรือว่า 10 สิห่าง จะได้ห่างกันไกล หันแม่นใจรำคาญ คิดว่าทานเสนอน้อง ขอเพียงเห็นหน้า ไม่เจตนาที่จะมากวนใจ หากว่าน้องมีใครอยู่ในใจต้องขอโทษที รู้อยู่ว่าเจ้าคนสวย คงร่ำรวยคนจีบมากมี อย่าจกหรือจะสู้เศรษฐี พี่รู้ดีแต่ก็เที่ยวมา ทำใจกล้าเที่ยวมามื้อละหน่อย สบตาเพียงเล็กน้อย สบตาเพียงเล็กน้อย คือยาแก้ปวดใจ ฮู้อยู่อ้ายต้อยต่ำคือตอก มาเป็นกอกขอของ ย้านบ่เห็นคุณค่า เข็มนาฬิกาบอกเวลาชั่วโมงนาที ผ่านไปหลายปี เบิ่งท่าทีน้องยังเฉยเมย ในตาที่สดใส เจ้าซ่อนใครในซอกใจแล้วเอ่ย ช่างเถอะไม่ขอคำเฉลย ถึงเธอจะเย้ยพี่ก็อยากมา ทำใจกล้าเที่ยวมามื้อละหน่อย สบตาเพียงเล็กน้อย ก็กินแซ่บแต่ละวัน ส่วนนอกกันแล้วแต่บุญสิเห็นใจ สำหรับคนคือชาย ได้แค่ฟองกะบุญแล้ว โอ้ย ขอบคุณช่อดอกไม้งามๆ ขอบคุณกุหลาบแดงๆ ขอบคุณสตางค์พี่น้องแฟนเพลงมอบให้พร้อม ขอบคุณครับ ได้บุญได้หลายครับ ให้มนต์แคนมาได้คืนไปหาพี่น้องแฟนเพลงเป็นทวีคูณเท่าครับ ขอบคุณครับ บายแหน่จักบาท บายฟรีครับ บ่คิดเงิน แต่คันบายบ่ทันก็จั่งมาบายรอบใหม่ ขอบคุณครับ เยียวยาก็สามผลงานก่อน สี่ผลงานก่อนครับ ก่อนรับเก่าๆ ของมนต์แคนฝากต้อนกัน พร้อมเพลงอัลบั้มชุดใหม่นำพร้อม ไปรวยเอาดาบหน้าครับ ให้กำลังใจพี่น้องแฟนเพลงครับ ผู้ที่กำลังตั้งใจ บทเพลงพิเศษครับ ขออนุญาตบาดคำมอบเป็นกำลังใจครับ มอบให้คุณแม่พร้อม สดุดีแด่คุณแม่ทุกท่านนะครับ แล้วก็คุณลูกทุกท่านด้วยครับ ที่กำลังเป็นวัยรุ่น เสียงวัยรุ่นหน่อยครับ เสียงท้าวคำผานหน่อยครับ คือจั่งบาปที่สร้างสูบยา เข้ามายำใจ ยามเห็นแม่ต้องน้ำตาไหล ย้อนลูกชายคนนี้ ต้องยากนำอยู่บ่เว้น ใหญ่ เห็นลูกไท บ้านเพิ่นดี แต่ลูกแม่ทีบ่เข้าท่า โอ้ย เป็นลูกผู้ชายแท้ๆ เฮ็ดให้แม่ต้องเสียน้ำตา คือซัวแท้ชาตินี้เกิดมา ขอเอาน้ำตาล้างตีนให้แม่ บักคำผานที่คนสร้าง หยดน้ำตาแม่ทำให้แคร์ ใจแม่คงเจ็บหนัก ลูกมันซัวคักที่ลืมดูแล บักโตปัญหาคนเดิม สิเป็นคนดีแล้วนะอีแม่ ซอยกัน ซอยกัน สัญญาแล้วเด้อ น้ำนมแม่เลี้ยงมาพาใหญ่ ลูกตอบแทนด้วยน้ำตา เฮ็ดให้แม่ต้องนำแก้ปัญหา ที่ลูกชายก่อไว้ ลูกไทบ้านหาเงินให้แม่ แต่ลูกหาแต่เรื่องไห้ ใหญ่จนมาเรียกคนบ่ได้ ยังพอกำกา เห็นบ่ล่ะ เว้าบ่ทันสุดความอยู่ อีแม่นั่งลงครับ นั่งลง บ่เป็นหยัง วันนี้เขามีเจ้าหน้าที่มาดูแล ขอบคุณเจ้าหน้าที่สารวัตรทหาร เจ้าหน้าที่ตำรวจพร้อมครับ เสียงมา เป็นลูกผู้ชาย เฮ็ดให้แม่ต้องเสียน้ำตา คือซัวแท้ชาตินี้เกิดมา ขอเอาน้ำตาล้างตีนให้แม่ บักคำผานที่คนสร้าง หยดน้ำตาแม่ทำให้แคร์ ใจแม่คงเจ็บหนัก ลูกมันซัวคักที่ลืมดูแล บักโตปัญหาคนเดิม สิเป็นคนดีแล้วนะอีแม่ สิตั้งใจลบเฮ็ดดีกลบบาดแผล สิบ่ให้แม่เสียใจ ขอสัญญากับน้ำตาแม่ ว่าต่อไปนี้ลูกสิตั้งใจ สิเฮ็ดโตเป็นคนดี ผมเศร้าแล้วเด้อ เป็นคนดีเด้ออีแม่เด้อ ชีวิตลูกผู้ชายครับ บางเทื่อก็บ่ได้ตัดสินกันโดยการใช้กำลังครับ เขาเป็นอารยะแล้วครับ ก็ให้อภัยกัน ฮักแพงกันไว้ครับ กระทบกระทั่งกันแน่ก็ขออภัยกันเนาะ ถ้าใช้กำลังก็บ่มีทางที่จบง่าย และไม่มีวันจบนะครับ มีแต่พากันจบแบบบ่สวย เพราะฉะนั้นฮักกันไว้หลายๆครับ คือเพลงมนต์แคนฮ้องครับ คุณครูสลา คุณอาวุธ เขียนให้สะท้อนชีวิตเรื่องราวของการเป็นวัยรุ่น ดื้อใส่เกี่ยวเข่าพุ้นนะเนาะ ขอบคุณหลายๆครับ จากงานเพลงเก่าครับ มาฟังใหม่ล่าสุดครับ ผู้ใดฮ้องได้เตรียมตัวครับ ดีกรีที่เทลงแก้ว บอกอ้ายเทแล้วบ่เอาโซดา เจ้าบอกสิเอาน้ำตา ใส่แทนโซดา ลองเบิ่งจักคืน เห็นเจ้านั่งเศร้าคนเดียว หมู่เขามาเที่ยวม่วนแตกบึนบึน มาติดต่อกันหลายคืน นั่งโต๊ะประจำ ทำใจทุกที หลายเทื่ออ้ายได้ยากนะ ยามเจ้ากลับบ้านบ่ไหว เห็นแล้วรู้โต จนอดบ่ได้อีหลี ให้คนบ่ฮัก ให้เขาเบิดคักแล้วบ่หัวใจ เจ้าจั่งมานั่งฮ้องไห้ บ่เป็นตาสวง บ่เป็นตาเซินจักหน่อยแน่ติ มันซ่อยได้อยู่บ่ ดีกรี ใจเจ้ามื้อนี้ ยังฮักไผอีกได้บ่ ขอบคุณครับ ซ่อยได้อยู่บ่ ดีกรี มันซ่อยได้อีหลีบ่ ดีกรีนั่นน่ะ ขอบคุณครับ เตรียมตัว ให้คนบ่ฮัก ให้เขาเบิดคักแล้วบ่หัวใจ เจ้าจั่งมานั่งฮ้องไห้ สิเป็นสิตายปานนี้ บ่เป็นตาสวง บ่เป็นตาเซินจักหน่อยแน่ติ มันซ่อยได้อยู่บ่ ดีกรี ใจเจ้ามื้อนี้ ยังฮักไผอีกได้บ่ คงบ่อยากเป็นจั่งซี้ดอกน้อ อ้ายเข้าใจ คันซั้นฮักอ้ายได้บ่ ฮักอ้ายซะเนาะ คันเขาบ่มักก็ได้ เบิดคักแล้วบ่ หัวใจมอบให้เขาเบิดคักแล้วบ่ แล้วซ่อยได้บ่ล่ะ ซ่อยได้ส่ำใดครับ ดีกรี ผมเชื่อว่าซ่อยบ่ได้ดอก อาจสิซ่อยได้ก็บ่หลาย ผมแนะนำมีแนวสิซ่อยได้ครับ หาคนจริงใจครับ มักอ้ายโลด เอ้า ลองเบิ่ง ยาวต่อครับ มาฟ้อนนำกันงามๆ ครับ แล้วคิดนำสาวคนที่เคยเห็นหน้า หลายปีแล้วมันสิบ่ได้เห็นหน้าอีก ผู้เคยส่งสายตา กับรอยยิ้มให้คิดต่อ ละแม่นเจ้าฮู้แน่บ่น้อ ว่ามีคนคิดฮอด แด่นำเจ้าบัดหาไกล ละดนปานใดจั่งสิได้พ้อกันใหม่ ใจเที่ยวถาม ฮู้บ่น้อสาวคนงาม ผู้ใดฮู้ตัวว่าผู้งาม ขอเสียงหน่อยครับ อย่าหลายใจเด้อ ฮู้บ่น้อสาวคนงาม อ้ายคิดนำทุกแลงเศร้า แอวอ่อนๆ แอวอ่อนๆ ผู้ลำในแอวบ่ค่อยดีครับ ยามนั้น ยามนั้น คิดฮอดสาว บ่เคยเห็นหน้า บ่เคยสบตากับรอยยิ้มให้พี่ ผู้ บ่มีผู้ลางคน คิดฮอดบ้านยามใดหากัน จากมื้อนั้นแล้วเที่ยวงานบุญเดือนสองได้ฮักกันวันนั้น ฮู้จักกันงานบุญเดือน 5 เมษาสงกรานต์ได้สาดน้ำน้ำไหล ฮอดยามไกลเธอยังบอกอ้ายคิดถึงน้องแด่เด้อ บอกเธอว่ายังคิดฮอด คิดถึงตลอดเธอที่จอดหัวใจ หลายครั้งอยากสิโทรไปหา บ่ได้แค่หน้าฟังเสียงกับใคร ก่อนจากเคยได้ขอเบอร์ไว้ บอกละโทรไปได้ห้ามใจทุกวัน ใจเธอนั้นคือกันแน่บ่ ยังจำได้บ่ ลืมจ่อยบ่ไกลมี ผู้ไกลคอยชิดติดตาม ลืมถามลืมขึ้นนำผู้ไกลเด้อได้น้อง มื้อใดน้อจังสิได้เห็นหน้า ไม่บุญยังหนักให้เฮาพ้ออีกเทื่อ คิดฮอดเหลือมาทำงานลาลาได้เห็นหน้าสิผ่อนคลาย ตัวไกลหัวใจไม่ห่าง คิดไปต่างๆ วาดอนาคตไกล แต่ก่อนยังธรรมดา มาตอนนี้น่าจักมันเป็นแนวใด อยากให้เธอมาเดินข้างกาย ไปใส่มาใส่อยากสิมีสองเฮา เฝ้าคิดถึงเธอ อยากฟังเสียงเธอ ขอโทรหาเธอได้ไหม เฝ้าคิดถึงเธอ อยากฟังเสียงเธอ ขอโทรหาเธอได้ไหม ดูแลให้แด่เด้อหัวใจที่โดนไว้ใกล้เธอก่อนลา หลับตาอ้ายยังฝันเห็นเจ้า เจ้าสาวอยากให้เป็นสู่ปอย ใจน้อยน่ะขึ้นฮอดแต่น้อง เธอฮู้แน่บ่น้อคำว่าน้องที่สองเรารวมใจ อยากให้ใครลอยเข้ามาล่วงเกิน คิดถึงเหลือเกินผู้สาวเอ๋ย คิดฮอดเหลือเกิน ผู้สาวเอ๋ย ขอบคุณครับ เฝ้าคิดถึง คิดถึงเธอ ขอโทรหาเธอได้ไหม ดูแลให้แด่เด้อหัวใจที่โดนไว้ใกล้เธอก่อนลา หลับตาอ้ายยังฝันเห็นเจ้า และสาวอยากให้เป็นสู่ปอย ใจน้อยนั้นขึ้นฮอดแต่น้อง เธอฮู้แน่บ่น้อ คำว่าน้อสองเรารวมใจ อยากให้ใครลอยเข้ามาล่วงเกิน คิดถึงเหลือเกินผู้สาวเอ๋ย คิดฮอดเหลือเกิน ผู้สาวเอ๋ย โยกกันต่อครับ ขอถามเจ้าเรื่องฮักเขาเปิดเผยความใน อยากถามหัวใจว่าอ้ายจนเจ้าทนได้บ่ มีอุปสรรคขวางทางหาคือคำว่ารอ หลายคราวก็ท้อ เจ้าจะรอที่ได้ไปนา ทุกๆ อย่างบนเส้นทางคนจนวุ่นวาย เธอทนได้ไหม ถามหัวใจตัวเองไหมน้อง หากยินจากปากเธอที่รักคำเดียวว่ารอ พี่คงบ่ท้อ หากเจ้ารอจะขอสู้เพื่อนาง ทางเดินกว้างที่คงนับยากจริง ทางชีวิตอ้ายบ่หนึ่งสิสูงขึ้นพัดต่ำลง หลายห้อยโค้งแต่พอบอนทางตัน แรงใจฉันนั้นคือเธอสิฝ่าฟันดันนี้ ยุ่งเรื่องนี้ กินตอมพร้อมสิไล่คัน แม่นเจ้ารับได้สิโคตรไกลคนต่อ เจ้าบ่ท้อพี่ก็บ่ยอมถอย มีเธอคอยเคียงฝัน เมื่อยก็พันหายสิ้น เสียงคำหมิ่นว่าเฮาจน สิทนได้บ่ รับไหวบ่น้อง คำคนเว้า แฟนเจ้าต้อยต่ำ คันเจ้าว่าพร้อม อ้ายสิยอมลำบากลากลำ เหนื่อยกายจะทำ ไว้สุขประจำอยู่ที่หัวใจ แฟนของอ้ายอยากอยู่ในหัวใจ จะทนได้หรือบ่ คันแม่นเจ้าบ่ท้อสิยอมสู้ทุกทาง ถามเจ้าบ้าง ทนได้บ่ความทุกข์สุขอยู่ในหัวใจ เจ้ารับไว้ พี่ชายพร้อม ขอให้มีความสุขได้หลายครับ มาม่วนซื่นโฮเซ่นำกันมื้อนี้ ออยู่บ้านหลังก่อนโอ่อ่า ฉันนอนนาบ้านเรือนเหมือนรังหนู เธอร่ำเรียนภาคเพียรได้เป็นครู ทั้งหดหู่เศร้าหมองเสียจริงเรา เธอไปเรียนฉันไปนามันน่าเศร้า ห่างเรือนเรานับวันห่างทางศักดิ์ศรี อนาคตของน้องต้องผู้ดี ส่วนตัวพี่หมองหม่นทนทำนา ไปเหลือใจหล่า ใจหล่าเห็นน้องจบครูมาน้ำตาไหลยาว คิดเห็นเขาแต่กี้เขาเล่นร่วมกัน โตอ้ายนั้นเฮียนอยู่ ป.3 ส่วนว่าครูคนงามอยู่ ป.2 เด้อน้อง สองเฮาเว้านำกันคักแน่ บ่ลืมกันคักแท้ คำมั่นลั่นฟ้า ปีน้ำท่วมน้องยังขี่หลังชาย ได้ใบปริญญาสร้างลืมนางน้อง นั่งมองแม่พิมพ์คนใหม่ น้ำตาพี่ไหลอาบลงใบหน้า ไม่อยากโทษบุญวาสนา ของมันอีกาส่วนดอกหญ้าคงทอง ขอมองให้เต็มตาหน่อย น้องก็ยังอ่อยแอวแล ได้เวลาต้องไปปานคันแท้ ไปมาแบกแหลงน้ำตามเคย อกเขาอายอย่าไปหวังเขานะ เขามันใจไร้ค่า อีกาตำต้อยบ่ค่อยได้โกง ลองเรียบส่งไปตามท้องหากิน ใจเขาเป็นผู้สาวรู้ซ้ำได้แน่นี่ ดำขี้ลี เจ้านาคือที่อายคิดเห็นแต่พี่น้องอยู่ คือกำนับตั้งแต่ตอนเด็ก ตอนที่เฮายังเล็ก พี่บ่ลืมนะน้อง ส่วงเฮาเว้านำกันอ้อมอ้อม พี่ก็ป้อมคนแย่อยู่บนแต่รอบเพียง นกอีเอียงเคียงคู่จูจี ฮักกันมาหลายปี พี่บ่มีวันเคืน ลงเฮือนเพิ่นชวนเดินเตร่ มักคักหลายแย่ ผู้สาวผู้ ผู้สาวผู้ ชาวนาได้แต่มองเฉยเฉย ใจคิดอยากคบเกยบอกลาเอ่ยวาจา ชาวนาอย่างเราเฝ้าแอบมนลับมือเจ็บแสบ ไม่ได้แอบเจ็บกาย ไปหัวใจคงได้แต่มันหมาย เป็นครูเดินกายไปสอนนักเรียน เป็นหลายมื้ออยากไปเรียนหนังสือ นำน้องคือเก่าแนวฮักบ่กล้าเว้า เท่านั้นตำสกุล ใจว่าบุญแก้มชุดพูนมองหาวาสนาชาวนา สำพบเพียงนี้ โอ้ โอ้ โอ้ย มักเด้ มักผู้สาวครู ขอบคุณหลายๆ ครับ ยาวกันต่อสักก่อน อยากลืม อยากลืมผู้หญิงคนนั้นตัวเป็นเป็น อยากหลีกอยากเว้น แต่ใจทำไมไม่ลืม ทั้งที่รู้เขาทำชายมากมายนั่งซึม แทนที่จะลืม เรานั้นยิ่งจำขึ้นใจ บอกใจอย่าเผลอ เด้อใจอย่าไปใฝ่หา เขาควงคู่มา ให้เห็นแทนเป็นบ้างไหม โกรธให้ตัวเอง ข่มเหงไม่ได้เลยใจ รู้ว่าหลายชายชอบเขา เรายังไม่เลย สมลงสึก เพราะคนผิดหวัง ตาค้างต่อรอ เขาวอนและความหัวใจเอ่ยแห้งจาง เขาเฮ็ดซ้ำหนักบ่เบาบาง จักเป็นหยังจังไปหลงมัวเมา ฮักเขาหลายล้น สิ่งหลายคนมาอ้อยมาอ่อน เพิ่นมามาซ้อนใจเชื่อมเป็นห่วง เคยเดินควงหวังสิลืมผู้นั้น หัวใจเอ่ยบาดแห้งจาง สอบถามหัวใจตัวเองทุกวัน ขอบคุณครับ ผู้หญิงคนนั้น เขามีความ ความดีส่วนไหน ดีหรือตรงที่มาพบแล้วพรากจากไป สมแล้วเขาให้น้ำตาล้างหน้าทุกวัน ส่วนปากเราพูด พูดเต็มปากว่าแสนเบื่อ ใจเราเหลือเชื่อ เขาควงต่อหน้าเย้ยหยัน แทนที่จะโกรธเกลียดเขา ที่อยากพบผ่าน หัวใจยังต้องการ ทุกวันยังเป็นทาสเขา มัวเมาผู้สาวคนนั้น มัวเมามักผู้สาวคนนั้น ตัดใจหลายครั้งหลายเทื่อ ทุกเมื่อว่าเขาเจ้าชู้ เป็นผู้มันสร้างบ่อายยัง ปั่นไฟนำเขาได้บ่ลงยัง ปั่นไฟนำเขาได้บ่ลง ใจติดข้องคือกับนกแก้ว บ่เห็นของแป๋วสิหนีได้ สิหนีได้ ยาวๆ ผ่านไปยกที่สองครับ ฝากต้อนกันขอบคุณหลายๆ นะครับ กระท่อนกระแท่นในจักหน่อย ครับ ขออภัยพี่น้องแฟนเพลงหลายๆ ครับ ช่วงนี้อากาศเปลี่ยนจากฤดูร้อนมาเป็นฤดูหนาวนะครับ ก็ยังหนาวๆ ร้อนๆ อยู่ รักษาสุขภาพหลายๆ นะครับ โดยเฉพาะพี่น้องชาวไร่ชาวนาเฮานะครับ ผมเองก็ มื้อนี้บ่เต็มที่บ่ได้ ขออภัยพี่น้องแฟนเพลงหลายๆ ครับ คันสิว่าเป็นไข้หวัดก็ย้านพี่น้องย้าน อันนี้เจ็บโดยธรรมชาติครับ บ่แม่นเจ็บโดยเป็นไข้หวัด ใส่เสียงหลาย เสียงแหบเสียงแห้ง ขออภัยพี่น้องแฟนเพลงครับ ตากหมอกบ่ ขอบคุณครับ ขอบคุณครับ เร่งกล้องมาเลยครับ เมื่อมองฟ้าหม่น คิดถึงอุบลบ้านแฟน ไม่พบแม่ตาซ่อนแลน บ่เห็นอาแปนมาแล้วตั้งโดน ขอบคุณครับ คิดฮอดทูนหัว แม่พุ่มดอกบัว เมืองอุบล แห่เทียนพรรษา นัดเจอหน้ามน แต่สาวอุบลก็เงียบหาย ห่างไกลควันอ่อน บ่าวยโสธรโศกสัน โอ้สาวเมืองดอกบัวบาน ยามร้างห่างกัน พี่แสนหวั่นไหว สวนพญาแถน เสียงบั้งไฟแสน กับพี่ชาย เจ้าลืมแล้วบ่ แม่ช่อผักไส ความหลังบั้งไฟยโสธร แก่งสะพือ เคยเที่ยวด้วยกันสองครั้งผ่านมา ท่าเรือและหาดสวนยาง ล่องเรือลำมูล ชมคุณเหลืองอ่อน พาเธอเที่ยวแถบ ผาแต้มโขงเจียมเขื่อนสิรินธร เคยได้พาขวัญอ่อน ดูโขงสีปูนเชื่อมมูลสีคราม เมื่อมองฟ้าหม่น คิดถึงอุบลยิ่งเหลือ จนพ้นพรรษาแข่งเรือ ไม่เห็นหน้าแฟนที่แสนวาบวาม กลับมายโส มานั่งโศกาอยู่หน้าทาม เมื่อมองเมฆฟ้าสีหม่นปนคราม คิดถึงชมงามเมืองดอกบัว เพลงนี้มอบพิเศษนะครับ ผู้สาวเมืองดอกบัว แก่งสะพือ เคยเที่ยวด้วยกันสองครั้งผ่านมา ท่าเรือและหาดสวนยาง ล่องเรือลำมูล ชมคุณเหลืองอ่อน พาเธ เธอเที่ยวแถม ผาแต้มโขงเจียมเขื่อนสิรินธร เคยได้พาควานอ่อน ดูของสีปูนเชื่อมมูลสีคราม เมื่อมองฟ้าหม่น คิดถึงอุบลยิ่งเหลือ จนพ้นพรรษาแข่งเรือ ไม่เห็นหน้าแฟนพี่แสนวาบวาย กลับมายโส มานั่งโศกาอยู่หน้าทาบ เมื่อมองเมฆฟ้าสีหม่นปนคราม คิดถึงชมงามเมืองดอกบัว ขอบคุณหลายๆ ครับ บอกมนต์แคนลำลอง ลำลอง เขียนตัวน้อยโพด เขียนตัวใหญ่ๆ กว่านี้นี่เด้อครับ นะครับ เดี๋ยวสิลำสู่ฟังครับ ขอลำลองได้เด้อครับ กลอนใดก็ได้ โอ้ย เอาไปท่องใหม่ครับ ซ้ำรักจากอุบล มอบพิเศษพี่น้องแฟนเพลงครับ ขอบคุณที่ต้อนรับและเป็นกำลังใจครับ สาวลาวใต้ เฮ็ดบาปหัวใจอ้ายแท้น้อ สัญญาที่ด่าน ตม. ช่องแบกว่ารอ บ่มีค่า ลางานเมือบ้าน ปากเซคราวนั้น นัดวันกลับมา คิงบ่าวอุบล คนคอยสัญญา สิเป็นบ้า ทำใจ กะโดนพอได้ ที่ผูกหัวใจเฮาไว้ด้วยกัน สาวลาวข้ามมาทำงาน ที่ร้านอาหาร ได้เคียงใกล้ คือลืมเอาไว้แท้ ไปแล้วบ่แคร์ บ่โทรบ่ไลน์ คิดฮอดโทรหา เป็นตาเหลือใจ จักให้ผู้ใดตอบมา ขอบคุณครับ เลขหมายที่ท่านโทรหาบ่ ได้บุญได้หลาย สามารถติดต่อได้ กรุณา พับมาเตรียมใส่โซนิวเลย The number you are calling cannot be reached. Please call again. คือดอกจำปา ยืนรอเกาะรั้วกรงเหล็ก ที่ด่าน ตม. จนตำรวจ ตม.แนมหน้า เป็นจังใดน้อ สาวลาวเจ้าจังบ่ แนมบ่เห็นครับ คือบ่าวลาวใต้ จูงเข้าพาควันแล้ว จึงลบจึงลืมสัญญา จนลืมไปว่าเคยเป็นแฟนใคร สาวลาวใต้ เฮ็ดบาปหัวใจอ้ายแท้เด้ คิดฮอดผู้สาวปากเซ เฮ็ดจังใดเด้ สิลืมได้ ไทยลาวเต็มที่ เปิด AEC แต่เป็นหยังสัญญาณหัวใจ ผู้สาวลาวใต้ จังให้อ้ายรอ เอาละ เอาคืนแม่นบ่ คืน อันตรายครับ ช่วงนี้เป็นช่วงที่เฝ้าระวังการแพร่กระจายของเชื้อโรค สาวลาวใต้ เฮ็ดบาปหัวใจอ้ายแท้เด้ คิดฮอดผู้สาวปากเซ เฮ็ดจังใดเด้ สิลืมได้ ไทยลาวเต็มที่ เปิด AEC ติดต่อกันง่าย แต่เป็นหยังสัญญาณหัวใจ ผู้สาวลาวใต้ จังให้อ้ายรอ เพลงใดต่อครับ ผู้สาวลาวใต้ คอยน้องที่ช่องเม็กครับ ช้ำรักจากอุบล มอบพิเศษ พี่น้องทางอุบลราชธานี ผู้อยู่ไกลพร้อมสถานที่นะครับ ไปมาหาสู่กันพี่น้องทางลาวไทยนะครับ ขอบคุณหลายๆ โอ้ย บายมือส่ำนี่ อันนั้นสิส่ำใดเนาะเนี่ยเนาะ หอมแก้มสิส่ำใดเนี่ย ความบ่ฮักกันมันเหี่ยถิ่มใส มา หานำพ้อก็หาเฮ็ดเหี่ยเลาะนี่เนาะ ถ่ายเองน้องละอายถ่ายบ่เป็น หันไปทางพุ้น หันไปทางพุ้น อีแม่ถ่าจะเข้าเด้อ เดี๋ยวลำลองสู่ฟังครับ เสียงมาครับ อ้ายบ่อยากเชื่อสายตา ว่าภาพตรงหน้าสิเป็นความจริง ก็คนที่เคยสัญญา คนบอกกันว่าบ่ตายสิบ่ทอดทิ้ง กำลังกอดกันอิงติง กอดอิงติงอยู่กับผู้อื่น ก็ยกให้เพิ่นเบิดใจ เมื่อคราวเคียงไกล ร่วมใช้วันคืน สิหยุดที่กันและกัน นักร่วมฝ่าฟัน ยากสิซอยกันเบิ่ง จั่งใดมากลายเป็นอื่น มาเฮ็ดกันได้แท้น้อใจคน แล้วคำว่าฮักกัน มื้อนั้นมันเหี่ยถิ่มใส แล้วคนที่ว่าฮักหลาย มื้อนี้หัวใจเอาไผมาปน แทบบ่มีแฮงหายใจ ลาลอยไปทั้งตัวตน กลั้นใจฟังเหตุผล ของคนที่เศร้าฮักกัน หลายเหตุผลของคนอยากเศร้าฮักกัน หรือว่าคนที่เบิดใจแล้ว แต่สำหรับคนที่ยังมักครับ มีอยู่คำเดียวนะ อ้ายเคยโทษเขาเบิดแฮง ว่าเขามาแย่ง ว่าเขาเป็นมา แต่เมื่อได้เห็นตำตา จั่งได้ฮู้ว่าอ้ายโง่มาตั้งนาน ที่แท้ก็เป็นนำกัน ถิ่มกันง่ายแท้น้อใจคน แล้วคำที่ว่าฮักกัน มื้อนั้นมันเหี่ยถิ่มใส แล้วคนที่ว่าฮักหลาย มื้อนี้หัวใจเอาไผมาปน แทบบ่มีแฮงหายใจ ลาลอยไปทั้งตัวตน กลั้นใจฟังเหตุผล ของคนที่เศร้าฮักกัน อ้ายบ่อยากฟังเหตุผล ของคนที่เศร้าฮักกัน บ่เป็นหยังครับ บ่มักอ้ายชาตินี้ เอาชาติหน้าฮักอ้ายก่อนหมู่เด้อ เหงาๆ สองสามงานเพลงครับ ไปยาวนำกันยาวๆ ครับ ขอบคุณครับ ดึกดื่นเดือนบ่แจ้ง บ่มีแสงที่สว่าง มืดคือทางฮักอ้าย ในใจเจ้าส่องบ่มี ละใจเอ้ยใจ จั่งแม่นในชาตินี้ อ้ายนั้นฮักแต่เธอหลาย สาธุเด้อ ชาติสิมาให้มีใจ ฮักพี่ชายแน่เด้อน้อง เรื่องราวความฮัก บ่เข้าไผออกไผครับ ปั้นแต่งกันบ่ได้ เฮ็ดบุญร่วมกันหลายๆ ครับ ขอบคุณครับ ใจเราเอ๋ย เขาไม่เคยใย ชาติหน้ามี ขอให้อ้ายสมหวัง หญิงคนนั้น ที่คิดถึงเขาจัง ในความหวัง ความคิดถึงคือเดิม ชาตินี้เจ้าบ่ฮักอ้ายเลย ไม่เคยแม้แต่ในความเผลอ สายตาเจ้าบ่เคยหาเจอ รู้ตัวเสมอ รักเธอ รักเขาข้างเดียว เดี๋ยวงามๆ ครับ เหลียวหาช่อง ไม่มองมุมใดเป็นไปบ่ได้จักอย่าง เธอบ่ฮักอ้ายเลยได้แค่ฝัน แต่กี้นั้นน่ะคิดว่าบ่มีเขา คอยเป็นเงาอยู่บังใจไว้ แค่บัดใดมันบ่มีเขานั้นบ่ปันใจให้พี่ ความจริงแล้วนี่ก็คือเจ้าบ่ฮักเลย ไม่เคยอยู่ในทางสายตา นานมาเจ็บอีหลีคืออ้าย จักเด้ จักสิเฮ็ดแนวใด จนถึงวันตายยืนยันคำนั้นรักเธอ เจ้าว่าขอให้อ้ายตัดใจ หาไปฮักคนอื่นแน่เด้อ ไม่เลยอ้ายบ่เคยลืมเธอ มั่นคงเสมอ รักเธอไม่เคยเปลี่ยนใจ ขอเก็บไว้ที่สุดในใจ เก็บไว้เป็นหนึ่งเพลงในชาตินี้บ่มีได้แน่นอน สาธุทอนละชาติไม่มีจริง วิงวอนอมสิ่งศักดิ์สิทธิ์ช่วย มีจิตด้วยให้ตรงกันกับพี่ อย่าเจ็บทั้งสิ่งความช้ำ อย่านำมา ชาติหน้าเจ้าฮักอ้ายได้บ่ ขอให้อ้ายได้เป็นคู่ครอง สายตาเธอให้หันมามอง ฮักอ้ายหมายปอง เป็นคู่ครองของเธอ กราบวิงวอนเทพไทยเทวา ภาวนา ขอให้เราได้เจอ สายแน่น ขอให้อ้ายและเธอ ฮักกันเด้อ ฮักกันทั่วฟ้ามาลายคืนวัน ใจมันคร่ำครวญ มากมายยิ่งนักหา อ้ายฮักแต่เจ้าหลายหลา ก็ลืมได้เลย แต่เอ๋ยจนมาถึงวันนั้น ยืนยันฮักเจ้าบ่นาย ชาตินี้นั้นเป็นไปบ่ได้ หามองส่องบ่มีหัวใจเพียงหวังชาติใหม่ ขอให้ฮักสมหวังชาติใหม่ คือสุดหัวใจ บ่หมายมา ายๆ ครับ ฟ้อนงามๆ เบิ่ง ฟ้อนงามๆ สู่หลานเบิ่ง แข็งแรง แข็งแรงครับ แม่มาให้กำลังใจมนต์แคน ขอบคุณหลายๆ ครับ 14 กุมภาวันวาเลนไทน์ ของขวัญจากใจฉันมอบแด่เธอ จากใจดวงนี้ที่มันละเมอ คิดถึงเธอนั้นไม่มีวันลืม กุหลาบสีแดงที่มอบแด่คุณ เพื่อเป็นไออุ่นเมื่อยามคุณเหงา ฝากไปกระซิบหัวใจเบาๆ เมื่อยามคุณเศร้ามันคงผ่อนคลาย ใกล้วันที่ 14 กุมภานางจำน้องเจอ เพราะเธอดอกไม้มาให้เสียยัง คิดบางครั้งเอานางคุยกันเกิน เอาหัวนอนตักในผักทิ้งรถราง นางจะไม่เลยว่าเดิมแน่นอนสาธุแน่คิดพอวันนั้นได้ใคร หัวใจนั้นที่มอบให้นาง กุหลาบสีแดงวันรักวาเลนไทน์ ดวงจิตไอของพี่สบาย ดวงจิตไอของพี่สบาย ถึงเป็นกระต่ายปลายจันทร์ก็ยอม ซ้อมบ่ได้สิรน บ่ได้สิพ้นจองจำบนฟ้า กระต่ายยังปรารถนา กระต่ายยังปรารถนา วันไหนจันทราจะนวลลงเกิน ไม่สิ้นชีวิตขอคอยต่อไป แม้มันจะไม่ให้ซึ่งความหวัง กุหลาบแดงเจ้าเอ๋ย ขอเจ้าจงฟัง วันไหนเขาชัง เจ้าจงเกินมา ฝากคืนมาเด้อ ขึ้นมาบ้านเฮือนสันคอนเก่า ก็เป็นเจ้าไอ้คืนเจ้าจะรอให้ คิดพ้อคนส่งเด้อนะ คิดพ้อไอ้คนส่งเด้อนะ คันจะมังมันใช่ ส่งคืนเด้อน้อง ส่งคืนเด้อนางน้องเอ้ย กุหลาบแดงๆ แทนใจกัน มักสาวเสริมสวยกันต่อครับ ตามใจผู้เด่นครับ ไปทวนสัญญาดอกจานซะก่อน ดอกจานบานแลงทั่วท้องนา ต้นเดือนกุมภา มีนาเมษายน คิดฮอดปันใจคนจน ที่เคยปีนต้นดอกจานหวานใจ ดอกจานบานเมื่อปีกลาย พี่ยังจำได้ใต้ต้นกระโดน สัญญาอยู่ข้างกองโคน น้ำตาจะหล่นคิดถึงคนรักเดิม ไปไสนอนวันน้องลา เจ้าบ่มาสัญญาเพิ่มเติม ดอกจานบานกลางทุ่งเดิม ที่เราเคยเริ่มสบตาสัมพันธ์ พอแถวงามครับ รำพันให้หัวใจคนเก่า รำพันให้ได้หัวใจคนเก่าเลย มานั่งโศกเศร้านักไว้เจ้าอยู่หน้าแนว ขึ้นบ้าแก่ป่าเน้นเป็นมันหัวใจเคยร้องจนว่าหมดมีไปได้ เฮ็ดจังได้นั้นหัวใจแห้ง จังได้หัวใจแห้ง ดอกจันสีแดงยามเศร้ายามค่ำคิดถึงครับไปบอกของเจ้าสู่ยามเจ้า บอกแก้มบ่เถิงคักถึงว่าเก็บดอกจานเป็นพวกมาใส่เป็นของอามอบดอกไม้ให้หัวใจซึ่งกัน เก็บดอกจานมั่นในสัญญา จักจั่นเร่ไรร้องมา ไปน้อยกลางนาจ้องเป็นพยาน คำหวานคือรักบริสุทธิ์ แล้วมาสะดุดยุบลงตรงนั้น ที่เหลือกลางทุ่งดอกจาน ที่มารำพันเดียวดายไร้แฟน เจ้าดอกจานเคยบานกลางทุ่ง ไปบานในกรุงเสียแล้วน้อง ไปเป็นกุหลาบประดับใจผู้ใดน้อง ทิ้งคนมอสอรอข้างกลางนา เที่ยวมาท่าสัญญาของเก่านั้น ไปท่าสัญญาของเก่า ผู้สาวกับบัดไปนั้น สนนี้ บ่พ้นความเก่ากำลังย้อน ความหวังกำลังบ่สร้างให้ใจอาย ปันใจไปให้ใครเขาครอง ปล่อยให้ทุ่งทองมามองเป็นแล้ง ถึงยามดอกจานสีแดง ใจสั่นแรงแรงทรมาน ใครวันหลายปีผลผ่าน ใครวันโอ้ยหลายปีผลผ่าน ดอกจานบานแล้วก็ คนฮักแล้วก็ห่าง ปันกลางฟังเสียงคอ ยังจะรอจะนอเป็นทางผ่าน อดีตฮักใจโฮมจาน สังหารอ้าย เลือกนิ้วนาง นิ้วนางข้างขวา เป็นนิ้วนางข้างซ้าย แซ่บบ่ ขอบคุณครับ ได้ขึ้นไปได้หลายครับ ได้บุญได้หลายครับพี่น้องครับ ขอบคุณที่มาเป็นกำลังใจในคอนเสิร์ตพิเศษมื้อนี้ครับ จังหวะหน้าฟ้อนครับ ให้พี่น้องฟ้อนถ่าดนๆ ผมสิเบิ่งแล้วก็ลำให้ฟังพร้อม เพราะว่าฟ้อนบ่เป็นเด้ ได้ส่ำนี้ละ โอ้ยเด้นาง โอ้ยเด้นาง หัวใจว่าง บ่นอกกับนางเจ้าผู้แก้มไปรวย สาวเสริมสวยเจ้าผู้รวย คนก็ไปคนห่มสองแม่ เดี๋ยวบังแก้ม บังแก้มสาละเนาะ บังแก้มนวลควงสดใสเป็นตาสุดตาบายเบิ่งบ่ได้พอแล้ว แต่แบบเห็นแล้วใจสว่าง สวยดังตักตักไว้ในเทพนิยาย เพื่อเร็วเหลียวมองใช่ไร เพื่อเร็วเจ้าเหลียวมองใช่ไร เล็บมือใส่ใส่ใส่น้ำยาบางๆ เห็นนางครั้งที่เดินผ่าน จะมาเปิดร้านใกล้สี่แยกบ้านเรา บอกด้วยกันทั้งคนหนุ่มคนสาว สเต็ปใส่เป่าเป่าเป่าเสริมความงาม คนตามใช้บริการ ตั้งแต่เปิดร้านไปจนถึงยามแลง บางคนก็แค่มาส่งแยง ลืมกินข้าวแลงจะลูกเมียมาตาม ฟังงานเจ้าไปมาเห็นกะซา ฟังงานเจ้าไปมาเห็นกะซา สมแต่มาบางคนอันยังแบบคนนั้น ก็เบาข้างแต่เธอพี่ได้ลง สุมเบาข้างแต่เธอพี่ได้ลง ใจพะวงน้ำสาวได้ดังเงาสิเป็นมา เที่ยวมานั้นตัดผมบ่เศร้า ผมว่าทันยามกับเป้าเที่ยวมาซอย ได้มองนั้นแค่วันละน้อย ได้ชิมแล้วยิ้มวันละน้อย หนักแรกตาซอยมาเสริมกำลังใจ เสริมพอได้มีความสดใสนั้นไปมือหนึ่งแน่ นางเอ้ยมาหัวใจละตึง แฟนเสิงเปิดเมา พอสำนาญรถเก๋งแวะมายำ พอสำนาญรถเก๋งแวะมายำ มีแต่คนมาทำเลยดังขอสิเป็นกู หนุ่มกูนั้นก็เที่ยวมาคอย หนุ่มตำรวจน้อยก็คอยมาคุม สจ.ก็เอาเงินมาทุ่ม ฝ่ายที่หลงหลบคือหัวใจพี่ชาย ได้เพียงการแอบรักแอบมอง ไม่มองน้องนางเสริมสวย เสียดายพี่ชายไม่รวย พี่ชายนั้นเป็นคนรวย จะแต่งคอนเสิร์ตไว้เสริมพี่คนเดียว เที่ยวไปจ้อง เที่ยวไปคอยมอง ยามเช้ายามค่ำแน่ นางก็ยังไม่พ้นนางกลับมาเพื่อหยอกมาไหว้ทุก ยังอายก็เลยจองคิวสวย ยังอายโชว์ซองอำได้หลง มักสาวเสริมสวยเที่ยวป่วยแต่ละเด้อน้อง ป่วยแต่แต่น้ำน้อง ว่าทำงานผู้สาวเสริมสวยครับ เป็นดอกไม้ที่สีสวยครับ สีเหลืองทอง ขออนุญาตฝากเลยครับ ทิมเจ้าทิมลงได้ หนีไปกับรถแอมแวน บอกหนุ่มๆ บ่มีเหงื่อทุ่มแขน เจ้าเบื่อแฮนไปเลือกพวงมาลัย บ่มีหม่องหลบฝนซ่อนแดด บิดดัง โถมอเตอร์ไซค์ เจ้าจึงเปลี่ยนรถเปลี่ยนใจ หนีไปกับเขาล่องซอง เสร็จไอ้ เสร็จบ่กองดอง ใจน้องเจ้าบ่มั่นแก่น เฮียถิ่มอ้ายที่เคยอยู่ในแผน จะตอบแทนให้เป็นตัวสำรอง เคยนั่งกอดแอวซ้อนท้าย สุขแบบง่ายๆ กับอ้ายสองต่อสอง สุดท้ายหนุ่มรถเก๋งได้ครอง เจ้าจองเบาะซ้ายข้างเขา เอาคักๆ เอาให้คักๆ เอาคักๆ เอาให้คักๆ ให้เขาพาไปเสิร์นสมมักสมใจโลดสาว เอาให้คักๆ ให้มันสมัครความสุขเลยเจ้า หลงเสน่ห์เบาะซ้าย จนลืมท้ายมอเตอร์ไซค์คันเก่า มันจบแล้วฮักเขา เมื่อฮักแท้แพ้ความสำบาย เปิดออดหลอดน้ำแบง เชิญมีแฮงกับเขาโลดนา สู้กับอ้ายเหงื่อมันย้อยย้ำยา สิ่งเจ้าหวังมันก็ยังห่างไกล เขาคนนั้นเพิ่นพร้อมมากกว่า บ่อยากสิพาเจ้าฮอดจุดหมาย อ้ายตบหน้ากับแผ่นมอเตอร์ไซค์ จะนั่งเบาะซ้ายไปสวีเว ลืมแล้วบ่ กอดแอวอ้าย ขอบคุณครับ เอาคักๆ เอาให้คักๆ เอาคักๆ เอาคักๆ ให้เขาพาไปเสิร์นสมมักสมใจโลดสาว เอาให้คักๆ ให้มันสมัครความสุขเลยเจ้า หลงเสน่ห์เบาะซ้าย เจ้าลืมท้ายมอเตอร์ไซค์คันเก่า มันจบแล้วฮักเขา มาฮักแท้แพ้ความสำบาย เปิดออดหลอดน้ำแบง เชิญมีแฮงกับเขาโลดนา สู้กับอ้ายเหงื่อมันย้อยย้ำยา สิ่งเจ้าหวังมันก็ยังห่างไกล เขาคนนั้นเพิ่นพร้อมมากกว่า บ่อยากเจ้าฮอดจุดหมาย อ้ายตบหน้ากับแผ่นมอเตอร์ไซค์ เจ้านั่งเบาะซ้ายไปสวี ตบหน้ากับแผ่นมอเตอร์ไซค์ เชิญเจ้าไปสวีเว บ่ได้สิไปกอดแอวครับ มาเด้อ มาเด้อ ขอบคุณหลายๆ ครับ ลีลาเด็กแว้นเก่าของมนต์แคนครับ เมื่อหลายปีที่แล้ว ตอนนี้เซาแล้วล่ะ แว้นบ่ได้แล้วครับ นะครับ เป็นห่วงเป็นใยกันครับ น้องนุ่งอ้ายชายนะครับ ที่ยังเป็นวัยรุ่นวัยแว้นอยู่ก็ขอให้คิดฮอดคิดถึงผู้ที่เฮาฮักได้หลายนะครับ ผมเป็นผู้หนึ่งแหละที่ชื่นชอบการขับขี่นะครับ โดยเฉพาะการขับขี่บ่ระมัดระวัง ผมเองก็ประสบมาแล้ว ได้มาแล้วหลายปริญญาหลายใบครับ โดยการนอนโรงพยาบาลก็หลายเทื่อนะครับ มีไม้เท้าหกคู่ มีไม้เท้าหกคู่ มีรถเข็นสองคันครับ อันนี้ไม่นับมอเตอร์ไซค์นะครับ ที่ขับแล้วพังนะครับ แล้วก็บ่นับที่อีพ่ออีแม่ พ่อใหญ่แม่ใหญ่ปล่อยนะ นำก้นนะครับ ด้วยความเป็นห่วงเป็นใยครับ เสียงดังกะลดลงเนาะ ปฏิบัติตามกฎจราจรเพิ่น ฮักได้บ่ล่ะ ฮักไผอีกได้บ่ล่ะ ขออนุญาตฮ้องสักรอบได้บ่ จอบหาผู้ขออยู่ มีผู้ขอพอดีครับ งานเพลงใหม่ล่าสุดของมนต์แคนครับ ว่าสิลำร้องอีแม่ถ่าคราวเดียวครับ แม่โยถ่าแล้วกัน ได้ยินเสียงแคนแล้ว ขอบคุณหลายๆ ครับ เป็นคนงามคือสิมีแฟนแล้วล่ะเนาะครับ บ่แม่นเขา อ้ายบ่แม่นเขา ขอบคุณครับ ดีกรีที่เทลงแก้ว บอกอ้ายเทแล้วบ่เอาโซดา เจ้าบอกสิเอาน้ำตา ใส่แทนโซดา ลองเบิ่งจักคืน เห็นเจ้านั่งเศร้าคนเดียว หมู่เขามาเที่ยวม่วนแตกวึ่นวึ่น มาติดต่อกันหลายคืน นั่งโต๊ะประจำ ทำใจทุกที หลายเทื่ออ้ายได้ยากนะ ยามเจ้ากลับบ้านบ่ไหว เห็นแล้วรู้ตน จนอดบ่ได้อีหลี เสียงครับ อีกทีครับ เอาใหม่ครับ ให้คนบ่ฮัก ให้เขาเบิดคักแล้วบ่หัวใจ เจ้าจั่งมานั่งฮ้องไห้ สิเป็นสิตายปานนี้ บ่เป็นตาสวง บ่เป็นตาเซินจักหน่อยแน่ติ มันซอยได้อยู่บ่ ดีกรี ใจเจ้ามื้อนี้ ยังฮักไผอีกได้บ่ ใจเธอขึ้นมาได้ ดังๆ ครับ ให้เขาเบิดเขา เสียงเลย เสียงเลยครับ ช่วยกันครับ ให้เขา ดังๆ ครับ บ่เป็นตาสวง บ่เป็นตาเซินจักหน่อยแน่ติ มันซอยได้อยู่บ่ ดีกรี ใจเจ้ามื้อนี้ ยังฮักไผอีกได้บ่ ขอบคุณครับ เอิ้นชื่อเขาให้สิ้น ขอให้มีความสุขหลายๆ ครับ ให้คนบ่ฮัก ให้เขาเบิดคักแล้วบ่หัวใจ เจ้าจั่งมานั่งฮ้องไห้ สิเป็นสิตายปานนี้ บ่เป็นตาสวง บ่เป็นตาเซินจักหน่อยแน่ติ มันซอยได้อยู่บ่ ดีกรี ใจเจ้ามื้อนี้ ยังฮักไผอีกได้บ่ คงบ่อยากเป็นจั่งซี้ดอกน้อง อ้ายเข้าใจ ถ้าซั่นฮักอ้ายได้บ่ มีความสุขหลายๆ ครับ ขอบคุณที่ต้อนรับงานเพลงใหม่ของมนต์แคนครับ ขอบคุณครับ ได้บุญหลายๆ พร้อมให้มนต์แคนมาได้ขึ้นไปกับหาพี่น้องแฟนเพลงเป็นทวีคูณเท่านะครับ มา เวลาท้ายๆ แล้ว ตามใจพี่น้องแฟนเพลงครับ อีกสักเพลง อีกสักเพลงครับ อ้ายบ่แม่นเขา หมอแคนเกออีกแล้วครับ ถ่าคราวเดียวหมอแคน ตามใจพี่น้องแฟนเพลงอีกสักเพลงหนึ่ง เพลงสิเป็นลำลองโต้ลมหนาวสู่พี่น้องฟังครับ ำตาย้อย อ้ายคอยซับด้วยใจฮัก แอบห่วงแอบหา ก่อนที่เขาคบเจ้าตั้งโดน จนฮักจากเขา เฮ็ดให้ใจน้องเศร้าสับสน น้องยังมีอ้ายทั้งคน คอยอยู่เคียงข้าง ฟังเสียงน้ำตา ทุ่มทำทุกอย่าง หาทางให้เจ็บเจ้าหาย น้องเปรยว่าใจกำลังจะหัก ฮักอ้ายแล้วนะ พอได้ข่าวเขาก็นั่งซึมต่อ และขอเวลา จากสิ่งที่เจ้าเป็นมา ฟังเด้อน้องหล่า สิเว้าแปงแปง คนหลายใจฟังเด้อ อ้ายบ่แม่นเขา ฮักแปตายก็ได้ส่ำนี้ เป็นพี่ชายที่คอยหวังดี แต่บ่มีสิทธิ์ได้เป็นแฟน คอยฮักจากเขา คนจั่งอ้ายบ่อาจสวมแทน แม้นว่าเคยใช้อ้อมแขน ปลอบโยนน้องนับครั้งบ่ถ้วน ถ้าหยังน้อ ถ้าน้ำท่วมโลก พุ้นบ่น้องสิลืมเขา อยากเศร้าอยากเหงา น้องก็เหงามาพอสมควร ยามเผลอลืมเขา ก็สบไหล่อ้าย ปานอ้ายคู่ควร บัดลมความหลังพัดวน เจ้าคิดฮอดเขา อ้ายก็เบิดค่า หมอแคนมา หมอแคนมา ติดคิวลำลองไว้แต่หัวค่ำพุ้นครับ อีแม่เราสิอยากเมือแล้ว อยู่ดีมีแฮงแข็งแรงครับ เซาเป็นเด้อ ฉายาท้าวคำผาน อึ๊บ โอ้ ออกโป้ครับ แม่ฟังกลอนใดครับ มาทางอุบลราชธานีครับ ขออนุญาตลำสังวาสครูบาอาจารย์ทางอุบลราชธานีครับ แต่สังวาสมนต์แคนปนๆ กันหลายจังหวัดจักหน่อย โอ้ย ฟ้าเอ้ย ฟ้าฮ้องตึง ยังคิดถึงบ้านเฮาบ่น้อนาง มาบัดนี้ขาดฮอดการติดต่อ ผู้คอยรอพ่อแม่เจ้า โอ้ย มาเที่ยว จ่มสู่ฟังน้อนาง เอ้ย โอ้ยน้อ โอ้ยนา โอ้ย โอ้ย ลันนา ฟังเป็นบ่น้อ ผู้สาวผู้บ่าว อันนี้มอบพิเศษให้อีแม่นั่งอยู่ทางพุ้น มาบัดนี้จากอีสานถิ่นเขาน้อ ถิ่นเขาอยากถามข่าวถึงคนไกลเด้อล่ะน้อง เป็นจั่งใดอยู่เมืองกรุงบ่อนฮุ่งเฮืองน้อทางพุ้น หลายงานบุญบ่มาบ้าน บุญปีใหม่หรือสงกรานต์ บั้งไฟล้านบ่เห็นข่าวคำเอ่ย ฮู้บ่น้อ พ่อแม่เจ้าเพิ่นเที่ยวเว้าจ่มคิดถึง รับฝากคำถามซึ้งๆ น้อ ซึ้งๆ ลูกหลาแม่อยู่แนวใด ฝากของไปให้แนวมักลูกแม่อาเพิ่นมาบ้าน ว่าทำงานอยู่ตึกใกล้ แม่โทรไปก็เบอร์เปลี่ยน คำเอ๋ย ได้บ่นอของฝากไปกับหมู่เพื่อน แม่จำได้เจ้ามักหลาย มีทั้งต้มหน่อไม้แม่ผูกใส่นำถุงเห็ด บ่แบ่งกินพอเม็ด ลูกมักแฮงแม่แพงไว้ หมกปลาใส่ซิวกุ้งอยู่ในถุง เจ้าเห็นบ่คำเอ๋ย เถิงบักกอกบักขอแนวหาได้แม่ส่งมา บอกข่าวมาในลูกหลานได้รับบ่นอของกิน น้ำตารินอ้ายคนฟังเป็นห่วงหลายเด้อนำเจ้า สู้บ่ถอยเด้อสองเฒ่า งานหนักเบาบ่เคยจ่ม แดดกะทนฝนกะกลม มีลมฟ้าจั่งว่าถอย ลูกผู้ไกลผัดมิตรจ้อยน้อมิตรจ้อย คึดจักหน่อยบ่น้อใจ โทรกลับไปบ่เปลืองหลายคักปานใดดอกพี่น้อง เห็นเล่าของเล่าถ้าผู้ใดมากะถามข่าวคำเอ๋ย เมื่อยามบ้านแหน่จักข่าวพ่อให้พ่อแม่น้องเพิ่นมีหน้าแม่นผ่องใส บ่มีเงินให้พ่อแม่ก็ได้ขายข้าวใหม่ แม่ยังเหลือ ว่าแต่เมื่อมายามเพิ่นสังคำเมือนำอ้าย หรืองานหลายแท้บ่ลาบ่พอลาได้จักว่างแน่บ่ ลาหยุดปีละครั้งบ่พอได้แน่บ่นา เอาไว้เทื่อหน้าเนาะ เทื่อหน้าจั่งฟัง ให้ตั้งใจหามื้อว่างเนาะ มื้อว่างไปยามแม่ผู้คอยหา เรื่องทำนาบ่ไปเฮ็ดบ่ว่าหยัง เพิ่นทำได้ หรือหลงใจอยู่เมืองฟ้าใช้ของมีราคา เพลินเดินทางจั่งมิดมี เปลี่ยนไปชอบเคเอฟซี ลืมของฝากอีแม่จ้อย สั่นปอลาจั่งบ่มา หากวันใจอ่อนล้าเนาะ อ่อนล้ากลับมาพักนอนละตักเดิม เพิ่มพลังในหัวใจ อยู่บ่อนใดสิคือบ้าน บ่าวอีสานผู้เฮือนไกล ยังจริงใจอยู่คือเก่า กลับมายามอีพ่อเจ้า กลับมายามอีแม่เจ้า โอ้ย ให้ลาวยิ้ม แม่นอิ่มใจเนาะละนางเอ้ย เอ้ย โอ้ยเนาะ โอ้ยนา โอ้ย โอ้ย ละนา ขอบคุณหลายๆ ครับ พี่น้องแฟนเพลงครับ อยู่ดีมีแฮง แข็งแรง แข็งแรง ดูแลสุขภาพเด้อ อย่าไปไสมาไสผู้เดียวเด้อ อันตรายเด้อ คนสวยเด้อ ขอบคุณหลายๆ ครับ แฮงอกแฮงใจพี่น้องแฟนเพลงมาต้อนรับกับในคอนเสิร์ตพิเศษวันนี้ครับ หลายงานเพลงครับที่ขอไว้ติดค้างพี่น้องไว้ซะก่อน เอาไว้เทื่อหน้าจั่งตุ้มโฮมกันใหม่ ขอบคุณทุกวันทุกบาทที่พี่น้องแฟนเพลงมอบให้ครับ เดือน 3 ออกไป 9 ค่ำ ได้ไปยามผู้สาวบ้านผู้ไทย มาคำคูณขวัญเข้า ตามฮีตของเก่าละของเผ่าผู้ไทย ถึงแม้เป็นสังคมยุคใหม่ ยังรักษาไว้ประเพณีอันดีงาม สาวเอ๋ยมีคู่แล้วบ่ ได้บ่น้อถ้าอ้ายขอมาอยู่นำ มาปลูกพริกหน้าแล้ง ช่วยแก้มแดงสร้างแป้งทุกยาม โปรดสงสารอ้ายแด่คนงาม อยากมาทำหน้าที่ลูกเขยพ่อตา โอ้เด้ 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 ส ผู้ไทเอ้ย สาวผู้ไทเอ้ย สาวผู้ไทเอ้ย เมือก่อนเด้อ แพงเอ้ย สาวผู้ไทนะเด้อพี่น้อง ให้น้องอดนอสาจ้ำ โอ้ย แจ่วเกลือ ต่างลาบไก่ ผู้แพงเอ้ย ลอยเอ้ย ปลาค่อใหญ่มาฮอดแล้ว ปลาค่อใหญ่มาฮอดแล้ว จังหวังถิ่มฮอเกิด จังหวังอ้ายคือฮอเกิด นั่นนา หอยยิ้มในตาหวานฉ่ำ นั่งกินข้าวน้ำจนลืมจ้ำแจ่วข่า ผู้แขนปลาย งามหลายสาวผู้ไทคนสาว งามสิ้นมีเสื้อย่อมข้ามน้องลา มันสูนสายตาอยากเป็นเขยผู้ไท จนอ้ายอยากมาเป็นเขยผู้ไท อยู่ดีมีแฮง ร่ำรวย ร่ำรวยครับ แข็งแรง แข็งแรงครับ โอ้เด้อ โอ้เด้ โอ้เด้ สาวผู้ไทเอ้ย สาวผู้ไทเอ้ย แพงเอ้ย สาวผู้ไทนะเด้ออีน้อง ให้น้องอดนอสาจ้ำ โอ้ย แจ่วเกลือต่างลาบไก่ ผู้แพงเอ้ย ผู้แพงเอ้ย ลอยเอ้ย ปลาค่อใหญ่มาฮอดแล้ว ปลาค่อใหญ่มาฮอดแล้ว จังหวังถิ่มฮอเกิด จังหวังอ้ายคือฮอเกิด เอ้ย นั่นนา ลาเอ้ย เดินทางกลับบ้านด้วยความปลอดภัยครับ ร่ำรวย ร่ำรวยครับ เดินทางใช้รถใช้ถนนด้วยความปลอดภัย โดยสวัสดิภาพทุกๆเส้นทางครับ นอนหลับฝันดี พ้อกันใหม่โอกาสดีๆครับ ขอบพระคุณจากใจครับ สวัสดีครับ